Hello, Godino, de qua hanya di pitilo no hanya di porque le cuad colo no ta go murino patiwa ra kai akira ta hanya ine akira ta sawilo no ta sawi di tiwa le pa hi hi ba ra de por ga di de por ko pa tho ga no so queen no queen lo bol pa top le oi no ra ni no wa no da mi ne cha le no aku da ne hanya i edo he di do pa nyo gu ga edo he gi ba te li o so ni ya na gi edo he gi ba yin no mam na la no po ke ba nyo pu ni pa ron no pa o te le ko cho te ko che no pa o le ko pu no te pa ni pe te le ta khwe ta ya ni ja do ni pu phe di de mo no we ra ni pe me te sui sa che ba no pe me te ma youtube te ma ni ma na ki pe le phi le ma te ni go ni te la go ni okay lo ko tro chan e se la mo ho da ni na ki ni ye di da pa he gi ba ro ni ya ni e do he gi ba yi no da ye do reaction wa ta sa wi di yi no a ta sa wi di yi yi no pa ka na mo ro ma ke sa ta ri ta ba ro ma no de ni ni ba ro ma no de mi le pa ma je da pa te pa cho ti ma ne lo da ri de mi ba ma ya ri ar ki he gi ba pu pu we po no tu mu ko ba ni po te no pu de chali no ar ki ria she ba ka le ta lo ni pu de ta su ta chari ji de me ta ta wi de le pu de le mono itis e bono ta ta wi de ma de no ri do do so pla wa ta wi de no ho ne na ki ha nya ri ye ka ria she wa ta ta wi ri ge de you know ta le ta ta wi ri ge ne ko le o be bu ne pa ta wi ri ge de o wa a ho za ne pa ko le o be de be ya pu ne pa ta wi ri ge ne o ba i te lo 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 no pasawi arkil le pop the classy ve the country band ni la ma anaki ni pokwa no pa hiro tati aga a mi a myo de da ta sawi ti ni ti wa le no pa reaction ve de ma ni na ki tmi ten ne ko cho te ba ke nyo tu bo ta sa na ko le gu ga na ki pa su pa reaction ve o do lu lo no ti wa a khu da ni ye na ki le o kor be ka sa na ki ye no reaction ye no a khu da ni ba sa ve no hi hi ba ya ri no khu da ni de he he ba ya ji de he he ba si ga so kwe yin no de phu ga yin no we the o le ko chan ni pa ti wa la no ta khu da ji lo ma a khu da ni ba he he ba la da la ba nyo phu no de da ba ge tho le tho chu me nyan no khu da ni pa kwa ge lo ma ki ke ri pa te ri thor le no pa ge na chu ra ta wi la no okay ki da la ki je ta ta wi ya we sa da le la ki ni no kwa ri ge la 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 wa ta ta wi ko to le ra su pwa ke lu ke pwa ku o wow okay la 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 le voir peut-être sous mon sous parcours okay but more bad people hit that dip wa petit peu encore à l'homme qui là peut-être qu'il le voir peut-être qu'il le voir ta non peut-être sous mon sous parcours peut-être au mou qu'il le voir non ne te su ne mo ko to ko do se mu to mo u se lo no wa ne me te su mo su pa yo ne bak ko da to mo u le se lo no ho da ni a mi mo da na ki ne pa ta ba ta o we no ho da ni o ya ta wi da kai a pwe ge ma no le ba nyo po wo no a ta ta wi ne am la gi ya ri 100% la no ta gi am la gi ya po pe la ta o mu ke le pa ga okay Hira tu pa kali su pa kali do ke pa ki betare beke sama de bebalele betare beke sama de bebalele okay o pa hira su pa kali do ke pa ki no no me chomo ne ameno me ol wa hi u ma su wa glu la na ma na wa ta po ta te ma ya mi la na ho ga ni me su wa glu la o de da ne ke wa ku ni na me ya no te wa ne ba la no
Yeah. Nega nega jaman ada beba lah mana. Okay, so nata beli dua mana? Eh, ada ni. Tata beli no, tata beli ni no loko do ni bawa tadi mana? Nanti ni bawa no demi apa mana? Tala eh, ada ni no. ว้าเซลีดออมมีแต่เซลีดออมมีล็อกคุชัยปะบ้าพ่อมีขีเนาะปะเวกันยอพ่ออีแต่ไม่ปะกันหลอดดูบ้าโอเคก็น่าเบื่อมาเล่นเมย์ปะตาฟันเลยนะเอตาจีจีเน่ซีโซดอปอนยาโอเล่เล่เล่ปูชูยาปะกันเดินตาเล่คนนู้เมย์จะเตะดอกกันทีโซดามันนู้เนื้อก็ขอเสือดีเล่ตาดูเลิฟเปอร์สุนทีเน่ตาเบื่อชูเนี่ยว่ากันเดือดตาเลโคนูเนาะปัดเดือดตีแล้วก็เกลียนเนาะนักเกณฑ์เนี่ยปวดตันนนเลยตันหน้าเปื่อยบ้างเนาะตาเลยเหยียดที่กันมั้งเนาะปัดเดือดตีว่าเลโคนูเนี่ยผ้ายีเนาะเล็บจอมนูลีลีเล็บมุกป้าผีผู้จูเลยบ้าชานักเกณฑ์มุกป้าผีผู้ตันนนวิเดียร์เนาะแต่ซีเนี่ยเรากี่ตาอีบ้านเนาะโอ้โหตอนนี้ไปเช็คว่าดิว่าเนื้อที่มันนื้อเนื้อโอเกจิวเนาะเนื้อที่ดอนเนื้อโชโมดตือบ้าโอ้ว่าโอเควาดือว่าเลิกโคนูตาดูว่ากูดีว่าละดามือตาดูว่าดือว่าเลิกโคนูเนาะว่ากูว่าละดามือตาคือโอเคว่ากูเนี่ยละดามือตาคือในวันเดียวได้เนาะปกติแล้วเนาะป้าฮะปน้าบัวเนี่ยเบลด้านเหนือหย่อมเนาะป้าชอบบัวนะว่าชอบบัวป้าตาบัวได้ละปน้าบัวเนี่ยเบลด้านเหนือหย่อมเนาะปน้าบัวเนี่ยเบลด้านเหนือหย่อมอะโหดันเนี่ยป้ากู้นะเกรเนาะเลือดตะคือได้ยืนแล้วเนาะเอาไว้มีชอบบัวตาเดินนานี่มาสิเนี่ยแล้วกู้นะเนาะนี่ดินดันเนี่ยเนาะดินดักแค่ยี่ป้ากู้ป้าชอบบัวได้ต่อป้ากูเบลว่าล้อเนาะอะโหดันเนี่ยปะเวปะกินยอกิลแค่นี้เนาะโหดันนี่ปะชอบบัววันนี้ตัวกับเบลว่าเราบัชันมันเป็นสิ่งยังเราแต่ปะกับเบลว่าวันเนาะโหดันนี่ปะบัสิ่งยังเราแต่ยีเนาะกูปะเธอเนี่ยปะโคโนปุเกะปะเวกันได้ตาที่จะดีโตแต่ขอเกะทอดปะคู่ปะเขือตาที่จะดีสว่าเนาะโอเคกินน่าจะเจ็บหัวเลยปะกินน่าจะเบลเลยว่าดูว่าเลิกโคโนตาดูว่ากูดีว่าละดามือตาดูว่าตากูปะเธอเนี่ยปะโคโนปุเกะปะเวกันได้ตาที่จะตาปาสู้ปาตาเราตาคู่ตาฟูลอจิกาโอเคพอให้ชาวบ้านเราเลยชมวยเลยก็ว่าเราเนาะบ้านชั้นนักกินเนี่ยพอโอ้ล่าคืนเนี่ยว่าที่ลีเนาะว่าเรียกว่ากับเลี้ยวเนี่ยเนาะพอให้ชาวบ้านเนี่ยมาเป็นอย่างเนาะบ้านชั้นนักกินตาที่ตาไปอยู่ในเดียร์วันเนาะว่าพวกเขาไปตาที่เดียร์ว่าเราตาล้อมมือเราเผาเราเนาะมากกว่าเช่นเนี่ยตาล้อมมือเราเผาเรามีเราเราตีปะพี่เตนี่เราเปลือกปะทอนี่เปลือกดีหน่อยดีหน่อยปะหน้านี่ไม่เอาหน่อยเฮ้ยแบบปะแพ้ปะยูหรอกก็บ้าเลยเนาะปะหน้านี่ปะไม่ตุ้ยเปลือกแพ้นี่ปะไม่ยูละจีบอะไรเว้ยเล่ละจีบอะไม่ยูละถ้วยอะไรเว้ยเล่ละถ้วยบ้านเนาะโหดันนี่ปัวบ้านโดชานอวะไรกันแต่วิลาพับบ้านเนาะปะตาละกวยเดียวพันนี่นะว่ามีแต่ละพอดีพอสักแล้วพันนี่นะเอาไว้เก็บลีละกวยก่อนโอเคเอาไว้กระเตียบยาบ้าค่ะตากีตากลัวแล้วเวลอุลล็อกวัวที่
怕你的结婚了 ，OK， 看哪里呢？ให้วัดทุเราเวลา NSA แล้วเราตีจะพันในแฮปเปอร์ทอกระดอนและเกตติกเกตเต้เนื้อตะกอยันล็อกกับวอลโพเต้จะพันในมาอุ้มแม่แทนและเกตติกเกตเต้เดินจ้าโอ้แปลว่าเกวลา NSA วีร้อนเนาะแล้วล็อกวอลข้างในเกตแฮปเปอร์ทอกและเกตติกเกตเต้เนาะนึกว่าแล้วล็อกวอลโพเต้จะพันว่าซูเปอร์สายจ้าที่พันเนี่ยโอ้ท่านในเกตติกเกตเต้ก็จ้าอุ้ยโอเคโอเคเช็คหน้าที่หรอว่ามึงว่าโอ้แต่ว่ากูทำไปทำมาโดนโอบามร้อนนี่ยาโดนชาวเซโดนชาวเซโดนล้อและจุ้ยโดนล้อและจุ้ยนะเกโอ้ยปะมึงว่าถ้าผิดมาโอ้ว่าเนาะบ้าโดชาวสีเนาะโดชาวสีล้อเล่จุ้ยล้อเล่จุ้ยนะเกโดดิเนาะโอ้ว้าวว่าล้อเล่จุ้ยปุ้ยโดชาวสีนึกว่ามีปุ้ยชูเอเดเนาะนึกปีปุ้ยชูเอเดเนาะนึกหุ่นตาปุ้ยชูเอเดเนาะนึกชมเนาะนึกบ้าเลดเดอร์ทีนึกวินบ้าเลยยิ่งเนาะหุ่นตาเนี่ยปะจุ้ยกลับมาได้ยินอะไรเนาะนึกเลือดเลือดอีตาตุ้มยันเลยเนาะไม่ยันเนาะปะมึงว่าตากูทอดเลยดูสีเนาะดูว่าสิในวันที่จีนมาบ้านเวนเนาะคุณท่านนี่หนุ่มบ้าอุตติวจียาคอนี่เนาะคุณท่านนี่เนาะที่นี่เนาะมีอะที่นี่ตักล็อกล็อกเหลือตักล็อกล็อกเรามีเดลโรนี่มีแต่ที่นี่เนี่ยตักวายเลนี่โอเคนายทายใหญ่จ้องก็เสียจ้องโอเคนายแทนจ้องจ้องโอ้โหโอ้ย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 แทนเน็กตี้กตี้ก็จะจ้องปุ๊มูจิมูจ้องเลยก็การเดินมาเผื่อเลยเนาะเวนี่ล็อตตี้ล็อตตี้โอเคนายแทนเผาเผาโอ้เลือกเลือกสุโพสีโพตันนอร์เลยโอเคโอเคโอเคเช็คหน้าที่คิดดูตัววับมูเตมูเมทักลูกข่าวว่าป้าบ้าพี่บ้าออมาตัดทอดดอกกำเนิดอู่ตึงนอร์โอเคโอเคโอเคเดี๋ยวเราเนาะเลือกเลือกสุโพปะเลือกเลือกสุโพปะสีโพตันนอร์เนาะสุโพสีโพตันนอร์เนาะเมมูทอดเซเมมูทอดเมลอร์ให้กี่ว่าเราต้องว่าอู่ละกี่ห้องเลยตามาตาทอดีทอดได้กี่ว่ากำลังอุดหนุนมาเยี่ยนเดียวกำลังปีบ้าปีบ้าผือไว้สิเนาะคุณท่านนี่กี่ห้องตาก็รักเขยแล้วเนาะคุณท่านนี่เนาะโอเคเช่นนั้นที่หรอกเอ็นี่นะเกิดที่บ้าเออข้าไม่บ้าตาโยทอบล้อบูบ้าเด็กเว้ยบ้าเด็กสาวบูเด็กสาวบ้าอาวาดีเด็กโอ้ตีเลือดตาโยทอดซ้อนเนาะเช็คตาขี้ขาเขยยาเด็กเนาะแค่เรียบบ้าแล้วบูบ้าเปื่อยบ้าเนาะความมันนู่นแหละมันนู่นแหละบ้าเปื่อยบ้าดอดุนเนาะดอดเทียนเนาะคุณท่านนี่ไม่ว่ามาแล้วนู่นแหละเนาะบูกว่าที่เนาะมาตัดตักลูกตัดจีว่ามาแล้วนู่นแหละกว่าที่เนาะเมดุราฮีอาวาดีเพลเมดุราฮีเวเลโอ้ยโอเคเลยเมดุราฮีอาวาดีเพลเมดุราฮีเวเลเฮ้พ่อว่าเคลเลยมาเฮ้พ่อมาเคลเลยวันนี้ลอตี้มาอย่างเนาะเย็นย้อยเย็นป้าน้องบลอยบ้านน้องบ้านน้องเลยตัดขาดอีกตัดแต่ละเนี่ยเมียลูกก็มาตัดยันเลยนะตู้เพลย์โชว์ที่กำลังโผล่เพลย์โชว์ตู้อากันล้วนเดอร์โชว์โชว์ตู้อากันล้วนเดอร์โชว์บ้านตัดดีเราหูบ้านตัดก่อนตีนึกว่ายันเราปัดดอกมาว่าตีแต่พันในมาอีเราตัดดอกหอกกับประตูกับประตูด้านยันในตับเปิดนอตดูหลอดแต่ตอนนี้คือกลัวกลางละคือพับพับมือจะกวาดล้างแต่ก็ว่าตีเลือดโดเพชโชโดเพกลุ่มโพจิโพชูแล้วเนาะกี่ตีเลือดฮีเลือดคอเลยกี่ท่าแต่อีเราช็อกกี้มาเราคุยเราเปิดล็อกลิกลิกลุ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 กลักลักลิกลิกลุกลาเฮ้ยนี่ยังไงบ้างเนาะเช็คหน้าที่เล่นมีกันในร้อนแต่ได้โชคกับโมกว่าอย่าเฮ้ยเลือดตัววัดทักคอนในเมย์ปอดเท่าปลาเฮียแล้วตัววัดที่เราในปล่อยเซกันเดินลงมาโอ้ยโอ้ยแล้วหาคือหาเวลาหาตำแหน่งได้หรือเปล่าเนาะขอความที่โอเคแต่ก่อนที่ปัดที่ดับปัดแต่งานในพูดคู่เดือดหาเดือดร้อนหรอกมันเราชนละมาดูโอเนโอเนปลอดดีตาดูมีเนมีเนปลอดดีตาดีตาล้อชนเลือดเดือดร้อนสุดฮีบูบาโซเวซื้อโอเนโอเนปลอซื้อซะซื้อมีเนมีเนปลอซื้อซะเนาะโอเคโอเคเช็คท่อแคลิต้าขีต้าจีต้าก็ต้าแคต้าหนาดับพร้อมบ้าเบิกกว่ากันยอผู้อ้ามาเนาะเดี๋ยวเปล่าเลอโอเลทีเราก็บุรีเนาะที่ว่าไว้เราเนาะคุณท่านเองโอ้ยบ้าโอเลต้าปีต้าเผื่อบ้าโอเลต้าขีต้าจีเนาะบ้าเป็นล้อซะบ้ามีข้าวหน้ากี่บ้าเป็นล้อซะเลยท่อกี่เราเนี่ยบ้าเป็นล้อซะอีหล่อเนาะส่วนบ้าเป็นล้อซะกับป้ากับป้าเราเนาะโอเลก็เชิดเดมิโอเลก็เลก็เบื่อเดมิโอเราเนาะได้เราไปอุ้ยแล้วก่อนเราว่าก็เรื่องนอนอะไรตัวมีอะไรเนาะชมมาชมมาอีได้นอว่ากี่ปู่พ่อแม่พ่อเรื่องเนี่ยมีมาแต่นี่แกมาแต่นี่เลยวะเนาะสู้อึศาเออเรื่องปู่พ่อแม่พ่อก็เรื่องกันยาพ่อก็เนาะคนตอนนี้มีชมมาเลยมีเนาะบ้าปลอดสารดอยยี่เราเนาะคนตอนนี้บ้ากว่าเดาชูคลีเนาะดีแบบเมฆว่าแทกโลซีเมฆเกิดหรือเป็นลอทีเวซีดับแบบเมฆว่าแทกโลจีเมฆเป็นปลวกหรือลอทีเราหรอลอตีลอตีมีเราว่าเกิดหรือ
ป็นสเตอร์ดีเลยควายดูแลมอเกลานี่เองควายเลี้ยงดูปาร์ตี้คือโอเคควายเลี้ยงคู่คุยแต่กันนะคือโอเล大皮哦，大马哦，完了，哦，天呢，把车大哭大飞了，大搞大亏 ，OK OK OK。白马虎姑娘弯腰得力耶，大耳开开那温度报告，开窗看到个半夜了，爸爸在给猫爸铺外头木头高度的瓦。ได้เขวได้ยาวเลยบ้าท่อมบอกก่อนเนาะบ้าปาร์ตี้มูป้าปูเอดูโพตัวโพล้อเนาะโอ้ยโอเคโอเคเฉยกว่าดิดาวมูเกว่ากาโกเป็นนอเนฮามูฮามาราทีพอโอเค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 ปาร์ตี้เนาะท่อเลยคูบูเอปูเลยฮามูฮามาล้อมมากเลยเนาะคุณอันนี้น่าหูน่าอโมปาพีปูปูบทีช่วยมีโอตัวมูตัวก่อนมาแต่น่าหูถอยแล้วก็สอดวันเนาะเนาะเลยนะพาร์ตี้โมปาพอเงียบพอตาอมุยนโอ้ดอดุยันเนาะมีแต่ลุงโอ้โหตอนนี้เช็คหน้าที่เราได้ตาวิดีตาเกียกินปากันลูกเกียโอ้ควาฮีดอสูปากันลูกสูปากันลูกดอกเก็บปากันเวสาเดอร์เบอร์เกอร์สามาเดอร์เบอร์บาลเล่เวสาเดอร์เบอร์เกอร์สามาเดอร์เบอร์บาลเล่โอเคแล้วตอนนี้ประเด็นเนี่ยจริงจะบวกน้ำมือมันเนาะบวกเนาะตอนนี้กูเอรี่อัมลากิยาอพยพรู้เกมมันเนาะอัมลากิยาอัมมาลู้เกมมันไม่ได้หรอกเนาะโอ้โหตอนนี้บวกเกมมันก็น้ำมือมันเดี๋ยวเวเกดูเวเกลี่อันนี้นึกว่าเนี่ยว่าเนาะก็น้ำมือมันเดี๋ยวอัตลัยเด็กใจเนาะโอ้โหตอนนี้บวกพากินเนาะสกุยเนาะแต่ตอนนี้โคตรดีแต่สวีปากเลยแล้วเนาะโอ้โหตอนนี้แต่ตัวยี่เนี่ยดิสปาร์เรียเชื่อว่าโอ้เล็กก็เกี่ยวกับดอดูดอเทียนคนไหนยานักเย่เรียเชื่อยี่เนาะคนนั้นเนี่ยบัตรแล้วเวทีนักเย่กิจการนักเย่บัตรกับที่เวทีมันเนาะคนนั้นเนี่ยเนาะไปเอร่อยเฮกี้บ้าแล้วเนาะคนนั้นเนี่ยเวทีมาพากีอากีเตอร์แล้วเนาะไปที่ว่าเนาะไปซาซาไปเนาะซาซาที่ไปเนาะเวทีมีไปแล้วมาสู้พีซานี่ไปกันเลยสุดท้ายก็พอเราไปกันเลยแล้วมันเนาะคนนั้นเนี่ยไปสิบลิสิพวกสกุลมาแล้วกุยเขาตัดสายวิญญาณเนาะมีแต่ที่เลวีเตอร์เลยป่ะทุบสารจาระพอดีพอตะคาเล็กแค่ช่วยนะพะก็แล้วเนาะคนนั้นเนี่ยแต่สิบลิสิพูดสกุยตับเลยตับพูดพาโดแล้วเนาะเล่นแต่สาววิธีมือดมาแกวิแกบาแกเนาะแกสู้อีบาสาวีบารุมาเนาะปกเว้นเนาะสารเล็บสารเล็บบ้าวูดอ่ะแต่เลวีเนี่ยฮีเนาะแต่เล็บไม่ได้กี่วันเลยสิก่อนเนี่ยปิดแต่กุยเสียแล้วเนาะไปแล้วกว่าจะเสียพังเนาะคนนั้นตับเลยตับพูดแล้วเนาะที่เราสารคิดบ่ล่ะบ๊ายบาย